옛날의 소녀가 살았죠. 알려진 것과 달리 주근깨 가득한 인기 넘친 눈빛 내 친구들과 비교 많았죠. 이 구두 아니 운동화에 랩판을 찔린 손에는 보석 같은 건 나랑 안 어울려. Oh yeah 이러나도 구해줄 사랑을 뿜나요. 그 순간 등장한 너는 어디서도 확 튀는 태가 다른 존재가 한 발짝 따라간 나는 이름이 뭐죠 baby what 신기하지 우리 서로 계속 안기고